올해 결혼한 신혼부부입니다. 저희는 우연히 주변 아파트에 비해 훨씬 저렴한 곳을 찾게 되어 집을 구매했어요. 당시 집주인은 회사에서 지방 발령으로 인해 빨리 집을 팔고 싶다고 하셨고 저희는 바로 계약을 하고 2주 뒤에 이사를 했어요. 이삿짐을 거의 정리하고 나서 저녁을 먹으려고 하는데 아랫집 아주머니가 올라오시더니 저희 집 이사 때문에 한숨도 못 잤다고 말씀하셔서 저희는 죄송하다 앞으로 큰 소리 내지 않겠다고 말씀드렸더니 짜증을 내시면서 내려가시더라고요. 그래도 저희 부부는 앞으로 조심하자고 얘기하면서 층간소음 매트도 구매하고 마무리를 하고 쉬었습니다. 다음날 층간소음 매트를 설치하고 남편과 함께 아랫집 아주머니한테 매트 설치했다고 말씀드리려고 가던 도중에 비상계단에서 아주머니를 만났습니다. 아주머니는 아파트가 무너질 정도의 쩌렁쩌렁한 목소리로 저한테 발망치, 의자 끄는 소리, 알람 소리 심지어 대화하는 목소리도 낮춰달라고 얘기하더라고요. 얘기를 듣던 남편이 말도 안 되는 소리라고 따지니까 아주머니가 남편 팔을 막 때리면서 욕을 하고 내려갔어요. 남편은 꾹꾹 눌러서 참고 있는 게 보이고 저도 어이가 없어서 한동안 멍하게 서 있었네요. 앞으로도 계속 이런 상황이 반복될 것 같은데 이런 층간소음 문제는 어떻게 해결을 할 수 있을까요?